ఇద్దరు గోడలు వచ్చి మా మధ్యన వారి బుక్కిడన్న వేసినాడు. గానాడు మామ రాజయ్యనే అమ్మా కంచవలన్న చూసుకుంటే కళ్ళల్లో నీళ్ళు నడుపుకుంటా. గానాడు ముఖం చూసి నా బిడ్డను విదూరి నా బిడ్డ మీద బావ పట్టుకుంటుంది, నా అల్లుడి మీద కుది పొందుతున్నదాన్ని చెప్పంగా. గానాడు కొడుకు అన్నాడు నాన్న మీ కొడుకులంగా. గానాడు కొడుకుల బిడ్డ కోడలు అంటున్నారు మా ఒక్కనాడు కోడలంట చూడలేదు, మేము నీ బిడ్డలం కాదనుకున్నా. నా మామ మా చేత బుగ్గడన్నావు నీకు నచ్చదు లేదంటే కాదు బిడ్డలారా, మీరు కోడళ్ళు కాదు నా బిడ్డ కంటే ఎక్కువ, కానీ నా బిడ్డ మీద మనాది పొందుతున్నది. నా బిడ్డను చూసుకుంటున్నారని కన్న కొడుకులకు చెప్పిండే దేవుడా. ఇంకా బిడ్డకు ఏనాడు కొడుకులకు చెప్పమ్మా, మీ ఇద్దరు కొడుకులే అమ్మా. నాదన కన్న ఏనాడు చెల్లెకు పోని అయ్యంగా, చెల్లెళ్ళగా బిడ్డ సునీత చెలగల్లగా బిడ్డ సునీత ఉన్నాడు. ఓ చెల్లే నాన్న ఎటో ఎత్తున్నాడు రా చెల్లే, ఓ చెల్లరా నిన్న ఎత్తున్నాడు. ఒక్కసారి మొదలు ఇంకా చెల్లె చేరన్నదా బిడ్డ చెలగన్నదా, ఇల్లన్నద బిడ్డ ఇల్లు అన్నదా, భూములన్నద బిడ్డ తాగలన్నదా, చేసుకున్న భర్తను మనం పెట్టుకోరే అమ్మా, కన్న కొడుకు బిడ్డలను మనం పెట్టుకోరి. నాన్న నీకేమైంది నానా, నాన్న నీకు నేను అడిగేస్తున్నా, నాన్న నేను నీ చూసుకుంటా, నాన్న నా 10 రూపాయలు లేకుండా నీ ప్రాణం బాగు చేసుకుంటా. నానా కాలకు ముందు నీలగాని కట్టుగట్టి చాలుకుంటున్నాని గా తల్లి పురిత సాదంతా గుద్దుకుంటా తనంతా బాదుకుంటా. గా తల్లి ఏది దొరికితే గా బస్ ఎక్కి వచ్చి అమ్మగారి దిగచ్చు కానీ తండ్రి రాజయ్య భారం ఎప్పుడు పోయింది అమ్మా, రాజయ్య దూరం ఎప్పుడో పోయింది ఆకి తరిగట్టి లోపల కన్న తండ్రి నేసినాడుగా బిడ్డ ఉనికి రావాలా. తండ్రి సేవ మీద నిలుగుతోడి నన్ను నన్నది ఎదురు నన్ను నూతనవుతున్నావు, నన్నని మాట దొరికిపోయే నా చేత చేయగలి నీకు బాగలేదా. నన్న నీ బిడ్డ నచ్చిన ఒకసారి నవ్వురాయ్యా, నన్ను తోడు మాట్లాడుతున్నారా, నీ అల్లుడు వచ్చిండేనారా, నీ అల్లుడంటే లేని ప్రేమలు ఉండరా, నీ మనవల మనవరలు వచ్చిందయ్యా, నీ మనవరకేవ చెప్పినావు నా అల్లుడే సమయ్యా, నీ అల్లుడు సమయ వచ్చింది నీ అల్లుడికేవ చెప్పినవేనా. ఏ పండుగ అయినా ఏ పర్వమైనా నాకు ఒక్కగా ఒక్క బిడ్డ సునీత వారి వారం రోజుల ముందుగా నా ఇంటికి వచ్చి నాన్న నన్ను తీసుకొచ్చినవు రాజా, నన్ను నన్ను తీసుకొచ్చినవు, నా కట్టబడి నాన్న నా బాధలు అడిగినారా. రేపు నువ్వేనగ్గి నాన్న నా కట్ట ఎవరికి చెప్పమన్నావు, నా బాధలు అడిగి చెప్పమన్నావు రాజా. భర్తకు భార్యది ఉండాలంటారు, భార్యకు భర్తది ఉండాలంటారు రాయ్యా. ఎంతమంది కడుపులున్నా ఎంతమంది బిడ్డలున్నా భర్తకు భార్యనే కావాలి, భార్యకు భర్తనే కావాలి రాయ్యా. తల్లి కన్న తండ్రి మీద వాడి కలకలక నేను తీసింది, ఇంకా భార్య గల ముగ్గురు కొడుకులు ఉన్నారవ్వా, నా కొడుకులారా పోతన్నారా,
నా మనవర మనవరాలు నది కాగంత బలగము మనవరాలారా నా బలగం బాసిపోతున్నా రేపు రేపటి కల్లా మా తాత లేడని మీరు ఏతో వదులుతారో మీరు ఏతో వదులుతున్నారు మనమాట ఇన్ని రోజుల నుంచేరా నీ కింద దించుతామన్నంటుదాని నా ఎదపచ్చ మీద నిన్నాడించుకున్నా నేను లాలి పాటలు పాడుకున్నా మనవడో నూల పాటలు పాడుకున్నా వీళ్ళెవరంటే నా పెద్ద కొడుకు కొడుకు నా కొడుకు నా మనవడాని నేను పేరు చెప్పుకున్నా మనవడారా నేనెంతో గొప్ప చెప్పుకున్నారా అయ్యా ఇద్దరు కొడుకులకి కళ్యాణం చేసిండ్రయ్యా నా చిన్న కొడగా నా కొడుకుని కళ్యాణం అయ్యే నాకు బాగలేదు నా కొడుకుని కొడుకులతో ఆడుకునే బాగలేదురా నా కొడగా నీ కళ్యాణం అయ్యా నేను కళ్ళతో చూడన్నాయి నా కొడగా రాజన్న నేను ఎంత కలలుగన్నా నా కొడక రాజన్నారు నా కలలన్నీ నీళ్ళైపోయారాయ్యా దేవుడు ఏ రాజు రాసిందో కొడగా నీ ఆఖరి లగ్గం నీదొక్కడి వేసుకుంటే సచ్చిన నాకు తిరుతుండురా కొడగా నా కొడగా నా శీతలార నీకు కళ్యాణం చేయకపోతురా కొడగా పెట్టింది పేరు గా తండ్రి ఎన్నో సంపాదించింది ఎన్నో వచ్చిండు పేరు పెద్దది కాపు తండ్రిది కడ తండ్రి రాజయ్యది గా తండ్రి ఏనాడు బిడ్డల కనుకోలేదా కొడుకుల కనుకోలేదా కన తండ్రి పెట్టింది పేరు కాకంత బలగవులకేది కాడగలిసి పేరు ఓ నానా నీ బిడ్డలెడుతున్నవా బిడ్డ ఏనాడు సునీతమా ముగ్గురు కొడుకులు కల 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 కన్నీరు తీసినట్టుగా అవ్వా తల్లి తరడి మీద పడ్డది యమధర్మ రాజా నేను పానాన్ని కొప్పుకొని నా బిడ్డను కన్నా నా బిడ్డను ఆడేది ఆటలు చూడలేదు నా బిడ్డ పాడేది పాటలు చూడలేదు ఐదు గడియలు చెడబెట్టినట్టు ఉంటే నా బిడ్డ దగ్గర పోయి నా కడపాల ముద్దించుకొని నా మును బోధించినాక తండ్రి నా కొడుకు చేతుల నా బిడ్డను పెట్టి నా కొడుకు గర్భాల కొడుకులు లేరు బిడ్డలు లేరు నా కొడుకులు చదువుకోమ్మని నీ వెంట వద్దనాలి సర్వేశ్వర ఎందుకు ఆరిస్తే తండ్రి నా గర్భ వాతావరణం
మీటనోట అమ్మాన్న బాటలా శివనార వినే భాగ్యం నాకు లేకపాయన తండ్రి. మూడు నెలల పిల్ల కాదు ముచ్చట పెట్టడానికి, ఆరు నెలల బిడ్డ కాదు అమ్మ తాగడానికి, ఏడాది బిడ్డ కాదు తలుపు కొల్లాలు అట్టి తమ తమ అడుగులేసి అమ్మ నాడాలి నిలబడానికి, బిడ్డని ఎత్తుకోని గమలాంటి కళ్ళకు రవ్వలవలే తిరుగు నడుపుకుంటా పులకాసి పులుకోలే ఏడేడు వేడల్ల ఏడుస్తుంటే రాజ్యాల రాదు నాకు బిడ్డ పుట్టిందని సంబరపడుకుంటా సంతోషపడుకుంటా రాజ్య పరిపాలన చేసిన లవంగ నారాజు భార్య ఉన్న మేడకు రాగానే బంగారు దొడ్లల్లా కళ్ళ బిడ్డల వల్ల పెట్టింది కళ్ళ తల్లి. లాలి పాటలు వాడే కళ్ళ తల్లి, జోల పాటలు వాడే కళ్ళ తల్లి, దొడ్ల మీద పడ్డది బిడ్డ తల్లి తల్లి వాళ్ళు ఈకే బాగి నీకు లేదు తల్లి ప్రేమ నీకు తెలవదు బిడ్డ బిడ్డ తల్లి ఏలు పట్టి నువ్వు నడకలేవు తల్లి చేత కూర పుత్తరు నువ్వు తినవ బిడ్డ అని బిడ్డ మీద వంటది వలవల వలవల వల తేరుతుంటే ఓరి ఎడితేడి భార్య నువ్వురా ఓ దేవుడా. మాట
ఈ ఎద్దడోళ్ళ దీంతులు మన బిడ్డ ఏది వెళ్ళిపోతావానే బామా. ఒంటి మీద బట్టలు లేకుండా బావనే నెత్తికి సమ